แม่ๆ ทั้งหลายเลี้ยงลูกมาพาใหญ่นั่น ผู้ใดลูกบ่ค้ำบ่คือคูณนั่น ฟังเด้อ ลูกเนี่ย ลูกนี่มันสิมีอยู่สามประเภทที่จะมาเกิดเป็นลูกของเฮา ประเภทที่หนึ่งก็คือเทวดามาเกิด ผู้เพิ่นสิมาสร้างบารมีต่อ ประเภทนี้ลงมาเกิดในท้องเฮาแล้ว คูณตั้งแต่อยู่ในท้อง เกิดมาก็เป็นคนฮู้ผู้ดี บ่ได้สอนยาก ประเภทที่สองคือประเภทที่เกี่ยวข้องกับเฮา เฮาเคยทำร้ายเขา หรือเฮาเคยให้คุณเขา เขาสิมาให้คุณเฮานั่นนะ หรือเกี่ยวข้องกับเฮา หมูหมากาไก่ อาหารการกินที่เฮากินอยู่คู่มื้อนี่ล่ะ พวกประเภทนี้ เกี่ยวข้องกับเฮานั่น มีทั้งดีและบ่ดีนั่นนะ มาเกิดนำเฮา ประเภทที่สามก็คือประเภทที่ไม่เกี่ยวข้องกับเราเลย เป็นสัมภเวสีเร่ร่อน เป็นสัตว์เหล่าใด เป็นอสุรกาย เป็นอิหยังล่ะ ที่เขาผ่านมาเห็นท้องเฮาเปล่า พอสิเข้าเฮาได้เขาก็เข้า ซึ่งเขามีสิทธิ์เข้าได้ นี่ล่ะคือเหตุผลที่ตั้งแต่โบราณผู้เฒ่าผู้แก่เพิ่นว่าวันศีลวันพระอย่านอนนำกันนั่นล่ะ เพราะว่าวันศีลวันพระมันสิมีพวกนี้มาจังซี้นะ แล้วก็หรือช่วงที่จังหวะดวงเฮาตกจังซี้นะ บาดนี้ทั้งนี้ทั้งนั้นมันเกิดมาแล้วนะ มันสิมาจากภูมิใดเฮาก็บ่สามารถที่รู้ได้ เขาอาจจะเคยเป็นงัวเป็นควายเป็นนั่นเป็นนี่นั่นล่ะ มันสอนยาก พวกนี้มันสอนยาก เฮาบ่ฮู้ว่ามาจากภูมิใด ประเภทถ้าผู้ใดได้ลูกบ่ค้ำบ่คูณเด้อ หาแต่เรื่องแต่ราวให้ครอบครัว เป็นลูกเทวดาหรือเป็นคำผานนั่นล่ะ สิมาจากประเภทสองหรือประเภทสาม บาดนี้มันสิมาจากประเภทใด เฮาก็ไปแก้ไขบ่ได้ ให้เฮามาแก้ไขอยู่ ณ ปัจจุบันนี้เด้อ เป็นแม่ๆ น่ะอย่าไปปล่อยผ่านเด้ เวลาลูกไปสร้างเวรสร้างกรรมอีหยังมันแล่นตามเขาเจ้าเบิดเด้ ลูกเจ้าไปเฮ็ดความบ่ดีจังใด หรือเฮ็ดความทุกข์อกทุกข์ใจให้เจ้า ผลาญเจ้าทุกสิ่งทุกอย่าง ไปทั่วทีปทั่วแดนนั่น มันแล่นเข้าเจ้าเบิด เป็นการกระทำของเจ้าเบิดเด้อ ผู้เป็นแม่ แล้วก็อย่าไปโทษพ่อ ผู้เป็นแม่นี่สามารถเอาลูกคืนได้ บ่ว่ามันสิเกิดมาแล้ว 10 ปี 20 30 40 ปีก็ได้ ถ้าแม่สิเอาลูกคืน คืนได้ ถ้าเจ้าเฮ็ดเบิดซุสิ่งซุอย่างในโลกมนุษย์น่ะ เอาลูกคืนบ่ได้ ให้เจ้าหันเข้ามาไหว้พระสวดมนต์ นี่คือวิธีเอาลูกคืนเด้อ ให้เจ้าเฮ็ด หนึ่ง ให้เจ้าตั้งนะโมสามจบ สอง ไหว้พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ สาม สมาทานศีล ให้เลือกเอาศีลห้าหรือศีลแปด หลังจากนั้นมีสองบทให้เจ้าสวด ก็คือพระพุทธคุณ เอาเฉพาะพระพุทธคุณ 108 จบ 108 จบ หรือคาถามหาจักรพรรดิ 108 จบ ทั้งพระพุทธคุณและคาถามหาจักรพรรดิให้เจ้าสวดทั้งสองคาถา แต่ให้เจ้าแยกออก อย่างเช่นมื้อนี้เจ้าสิสวดพระพุทธคุณ 108 จบ เจ้าก็สวดพระพุทธคุณ อย่างมื้อลุนมาเจ้าสิเอาคาถามหาจักรพรรดิ 108 จบ เจ้าก็เอาคาถามหาจักรพรรดิ หรือเช้าเจ้าเอาพระพุทธคุณ บ่ายมาเจ้าเอาจักรพรรดิก็ได้ 108 จบ หลังจากหั้นก็ให้แผ่เมตตา แผ่เมตตาแล้วก็ให้หมู่เจ้านั่งสมาธิเด้อ นั่งสมาธิแล้วก็แผ่สัพเพสัตตา สัตว์ทั้งหลายทั้งปวงนี่ล่ะ บททั่วไปนี่แหละ ให้เจ้ากำหนดจิตลงไปใส่ท้องของเจ้า ท้องของเจ้าน่ะ ท้องของเจ้าที่เจ้าเคยอุ้มท้องเขามา นั่งนิ่งๆ แล้วก็แผ่เมตตาสัพเพสัตตาสัตว์ทั้งหลายนี่ บทแผ่เมตตาทั่วไปนี่ล่ะ ลงใส่ท้องของเจ้านั่นน่ะ ลงใส่ท้องเจ้า กำหนดลงใส่ท้องของเจ้า หม่องที่อุ้มท้องมา หม่องมันอยู่ ถ้าผู้ใดผ่าออกแล้วก็กำหนดออกมาหม่องผ่า กำหนดออกมาหม่องผ่านั่นนะ บาดที่นี่กำหนดอยู่ที่สะดือของเจ้าน่ะ สะดือของเจ้านั่นล่ะ หม่องท้องของเจ้านั่นล่ะ ถ้าผู้ใดออกไว้ทางหี กำหนดออกไปทางช่องคลอดของเจ้า ฮูหีเจ้านั่นล่ะ กำหนดออกไปหม่องหั้น คือลูกเจ้าออกมาทางไหน เจ้ากำหนดออกไปหั้น ถ้าลูกออกเจ้าผ่าออก เจ้าก็แผ่ใส่สะดือเจ้า ใส่ท้องเจ้า แล้วกำหนดออกมาหม่องผ่า ถ้าลูกออกเจ้าเบ่งออกมา เจ้ากำหนดใส่ท้องเจ้า แล้วเจ้าก็แผ่ลงไปหม่องเจ้าเบ่งออกมา ฮูนั่นล่ะ ฮูหีนั่นล่ะ หม่องเจ้าเอาเขาออกมานั่นล่ะ ให้เจ้าเฮ็ดแบบนี้เป็นประจำ ให้เจ้าตั้งใจเฮ็ดทุกมื้อ ทุกมื้อ บ่เกิน 3 เดือนเจ้าสิเริ่มเห็นผล แต่เจ้าต้องตั้งใจเด้ เปลี่ยนได้เลยน่ะ เปลี่ยนได้ เพราะว่าเขาบ่ฮู้ว่าเขามาจากภูมิใด มาจากงัวจากควาย ชาติก่อนเขาเกิดเป็นงัวเป็นควาย เป็นลิงเป็นข่าง เป็นหยังมาก็บ่ฮู้ หรือเขาอาจจะเคยเกิดเป็นอีหยังล่ะค่ะ แต่ก่อนจะเห็นบ่เขายิงกันตึมๆ คู่มื้อนี้ร่องรอยเขามาท้องเฮาก็บ่รู้ หรือเฮาเคยทำร้ายเขาเป็นปูปลาหน้าน้ำ เฮากินเข้าไปก็บ่ฮู้ ภูมิใดก็ซ่าง ภูมิใดก็ซ่าง ถ้าผู้ใดเฮ็ดคือข่อยว่านี่เด้อ เอาลูกคืนได้ ให้เจ้าลองพิสูจน์ได้เลย เฮ็ดทุกมื้อ ทุกมื้อ ทุกมื้อ ประมาณ 3 เดือนเจ้าสิเริ่มเห็นผล เห็นการเปลี่ยนแปลง บาดนี้เจ้าก็เฮ็ดไปเรื่อยๆ เฮ็ดจนมันดี เฮ็ดจนมันดี ผู้เป็นแม่นี่เด้อ ผู้เป็นแม่เท่านั้นนะ ผู้เป็นพ่อเฮ็ดได้ก็ดี แต่ว่าเอาคืนช้า เพราะว่าเป็นหยัง แม่นี่เฮ็ดได้ 100 เปอร์เซ็นต์ พ่อเฮ็ดได้แค่ 10 คนได้คืนมาหนึ่งเท่านั้น หรือได้น้อยๆ อำนาจมันจะน้อย ถ้าเฮ็ดทั้งพ่อทั้งแม่ก็ได้ก็ดี แต่ถ้าเฮ็ดบ่ได้ ผู้เป็นแม่อย่ามัวแต่ไปโทษพ่อ พ่อเขาสิเป็นหยังก็ซ่าง ให้เจ้าเอาเจ้านั่น เพราะว่ามันอยู่ในท้องเจ้า มันเนื้อเลือดของเจ้าเป็นผู้ก่อเขาออกมา เจ้าอย่าคิดว่าเจ้าเอาลูกคืนมาบ่ได้ คืนได้ คืนได้แน่นอน ถ้าเฮ็ดตามข่อยบอก แม่ๆ อย่าปล่อยผ่าน ให้พากันไปเฮ็ดไปทำเด้อ